ธัมมา จะ โลกา ธิปติ สัมปติ อาหัง จริยัง จีวรัง อะยาจะทัง สันติ อะสันตา อะระสา ภะทักขิณา เต เสสุ ธัมมัง อะนุสังขิมัง ปะจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ธัมโม สักกัจจัง โสตัพโพ ติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย ขอกราบถวายความเคารพ ขอโอกาสต่อหมู่สงฆ์ ท่านครูบาอาจารย์ พระเถรานุเถระ เพื่อนสหธรรมิกทุกๆ รูป ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชนผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลาย ที่มาร่วมฟังธรรมเพื่อสมโภชองค์กฐิน ในเวลาใกล้เที่ยงของวันนี้ โดยทั่วกันทุกท่านทุกคนเด้อ ในช่วงเวลาต่อจากนี้ไป เรากับผมและอาตมาภาพ ก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอน ขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า มาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้น ในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ได้วางมือลงเนาะ นั่งให้มันสำบายสำบายจักหน่อย ขยับคันถ้ามันแหง่กัน นั่งให้มันสำบาย มันปลอดโปร่ง สำหรับผู้นั่งกับพื้น เฮาสินั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ นั่งขัดสมาธิก็ได้ ผู้นั่งเก้าอี้ก็ตามสำบาย สุขภาพบ่เอื้ออำนวย ทั้งหมดทั้งมวลจะต้องทำใจเฮานี่ ให้มันสำบายสำบาย ลมก็พอเย็นๆ อยู่ ก่อนอื่นก็ต้องขอแสดงความชื่นชมยินดี อนุโมทนาสาธุ กับญาติโยมสู่ผู้สู่คน โดยเฉพาะอย่างยิ่ง โยมแม่ออกคำผา มาศวิเศษ ผู้ใดล่ะ คำผา มาศวิเศษ พร้อมทั้งลูก ลูกๆ นี่แปดคนนับเบิ่งในนี่ แล้วก็พี่น้อง สิบ้านใดแน่เนาะ บ้านนาดี บ้านแสงสว่าง บ้านอ้อมๆ เคียงๆ อำเภอหนองแสง จังหวัดอุดร ได้มาร่วมบุญ มาฟังเทศน์ฟังธรรม เพื่อสมโภชองค์กฐินนำกัน อนุโมทนาสาธุ ในโอกาสต่อไป ในเมื่อเฮาได้บ่อนนั่งแล้ว ชวนญาติชวนโยมนั่งสมาธิเด้ เป็นปกติ อาตมามักสิชวนพ่อออกแม่ออกในขณะฟังเทศน์นี่ นั่งพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ นั่งขัดสมาธิก็ได้ แต่ลองหลับตาลงบัดนี้ ยืดกายขึ้นตรงๆ หลับตาลงเบาๆ หายใจเข้าเลิกๆ หายใจออกยาวๆ เวลาสั้นๆ บ่ต้องสนใจอันใด เฮ็ดบุญน่ะเฮาเฮ็ดอยู่เรื่อย บุญจากการให้ทานเฮาเฮ็ดอยู่ประจำ บุญจากการสมาทานรักษาศีลก็มีอยู่ตามโอกาส บุญการเจริญภาวนา คันผู้บ่ใส่ใจ บ่ได้สละจริงๆ ก็บ่ได้ลงวัดลงวา วันพระวันศีลก็บ่ได้เข้าวัด บ่ได้เจริญสมาธินำเพิ่น บุญก็สิน้อย น้อยกว่าผู้เพิ่นได้เฮ็ดประจำประจำ แต่ในเมื่อบรรยากาศจั่งซี้ ได้ตั้งกองบุญกองกุศล หวังว่าเฮ็ดกฐิน อุทิศบุญไปถึงโยมพ่อออกทวี มาศวิเศษ นั่นคือความตั้งใจ โบร่ำโบราณปู่ย่าตายายเฮาเว้า ฝังไว้ในจิตในใจในความรู้สึกของลูกของหลานว่าเฮ็ดบุญกฐินน่ะมันได้บุญหลาย เฮ็ดบุญกฐินมันได้บุญหลาย แม่นอยู่บ่ คันว่าแม่นก็แม่นเด้ คันว่าบ่แม่นก็บ่แม่น คันเฮาว่าแม่นก็คือเฮามีศรัทธา ในเมื่อมีศรัทธามันก็ทุ่มเท ความคิดความอ่าน กำลังจิตกำลังใจ แฮงกายแฮงใจ การกระทำลงไปในบ่อนหั้น ก็จั่งว่ามันสิเป็นบุญหลาย ก็ย้อนเฮาเชื่อนี่ล่ะ ย้อนเฮาเชื่อเฮาศรัทธา วิธีการเฮ็ด กระบวนการเฮ็ด มันก็ต่างจากบุญอย่างอื่น บุญขึ้นบ้านใหม่ บุญผ้าป่า บุญอันนั้นอันนี้ บางเทื่อมันบ่ได้เตรียมตัวหลาย บ่ได้เตรียมใจไว้หลาย คือกับบุญกฐิน เฮาเบิ่งบริวาร งานบุญกฐินนี่เตรียมการหลายๆ อย่าง หมากไม้หมากไหล กล้วยอ้อยสอยปี แก้วแหวนเงินคำ พี่น้องผู้มาตุ้มมาโฮม ก็มีความรู้สึกแบบเดียวกันว่า มาร่วมบุญกฐินนำเพิ่น มันสิได้บุญหลาย มันก็หลายจั่งซั้นจริงๆ คันเฮาเชื่ออย่างว่า เพราะว่ากฐินน่ะ เป็นพุทธบัญญัติ เป็นพุทธานุญาต เป็นสังฆทาน เป็นกาลทาน บริวารการเฮ็ดการกระทำก็ประกอบด้วยองค์ประกอบหลายๆ อย่าง จั่งว่าอนุโมทนาสาธุกับผู้เป็นต้น เป็นเค้า เป็นหลัก ในงานกฐินแต่ละกอง แต่ละกอง ลางเทื่อก็จัดอยู่วัด ลางเทื่อก็จัดอยู่บ้าน แต่หม่องยินดีนำก็คือ เฮาบ่เฮ็ดบุญตามประเพณีธรรมดา หาแนวอยู่แนวกินแนวเสพแนวงันสนุกสนาน ม่วนกันบักอย่างคัก บางหม่องบางบ่อนนี่ก็ม่วนอีหลี ทางเขตอีสานใต้ สองสามจังหวัด ก็ขออนุญาตบ่เอ่ยชื่อจังหวัดเพิ่น สิคักแฮงอีหลี ไปแต่ละเที่ยวแต่ละเทื่อนี่ เพิ่นสิคักแฮง งานก็ยิ่งใหญ่ ทำบุญก็ทำดี แต่ว่าเอาเน้นๆ สำคัญคืองานแห่ เทศน์บ่ทันนี่บ่ได้ เทศน์บ่ทันบ่ได้ อาตมาต้องใช้ลูกเด็ดขาดกับเพิ่นนะ คันขึ้นเทศน์แล้วจักหน่อยเคาะกลองป้องๆ แป้งๆ อาตมาบอกเลย เคาะอีกเทื่อหนึ่งลงธรรมาสน์ ว่าซั่นนะ ต้องเอาแบบนั้นเลยจั่งอยู่ เพราะฉะนั้นเพิ่นใส่ใจโพด ลางเทื่ออาตมาก็แกล้งเลย เทศน์บ่าย 1 บ่าย 2 เขาสิแห่ อาตมาเทศน์ฮอดบ่าย 3 พุ้น เอ้า มึงตาย มึงซุมอยากเต้นอยู่ไว้วะ มึงบ่ฮู้จักบุญบ่นี่ บุญคนละบุญบ่ไว้วะ แต่ว่าบ้านเฮามีครูบาอาจารย์ ได้พาเฮ็ดพาสร้างพาทำมาก็พอสมควร ได้เข้าอกเข้าใจแล้ว จั่งซั้นก็ขอชวนญาติโยมเนาะ ถือโอกาสเจริญสมาธิ นั่งมันสิเปลี่ยนท่านั่งจักเทื่อก็บ่เป็นหยังดอก บ่บาป มันปวดก็เปลี่ยน อาตมาก็หนักบักอย่างคักเด้ หมอก็เซา ตั้งใจไว้ว่ามื้อขึ้น 1 ค่ำเดือน 11 สิพาพระพาเณร ป้าขาวแม่ชีอยู่วัด ปฏิบัติแบบเต็มที่ก่อนออกพรรษา 15 มื้อนี่เว้ย พอมื้อวันแฮมเท่านั้นแหละ ขึ้นไปนั่งนำเพิ่นเทิงศาลา สิกราบพระนั่งบ่ได้ คุกเข่าบ่ได้ เอาไปมาก็มานั่งเก้าอี้ พอแต่กลับไปกุฏิ พญามารหักขาเลยบัดนี้ จบ เจ็บคือขาสิขาด นอนก็เจ็บเทิงเจ็บเทิงปวด ไปบ่ได้ อยู่กับหม่องอยู่ 2-3 มื้อ เทื่อสิบรรเทาได้ ฮอดมื้อออกพรรษาบัดนี้ บัดสิไปกฐินไข้มาต่อ เกายาโอบไว้ จนฮอดมื้อวานนี่ยาหมด กินยาซุมื้อซุมื้อ นั่นก็คือความเป็นจริงของชีวิต แล้วแต่ ความเจ็บก็ตามมันอยู่นำเฮา ความเฒ่ามันก็อยู่นำเฮา ความเจ็บความป่วยก็อยู่นำเฮา ความตายก็อยู่นำเฮา ผู้บ่ประมาทเชื่อมั่นในคำสอนของพระพุทธเจ้า ก็จั่งสิตั้งตนในความบ่ประมาท ตั้งใจพากเพียรเก็บเกี่ยวสัมภารธรรม เก็บกำบุญกุศลใส่ดวงจิตดวงใจของตนของตน ก่อนวันเวลาของชีวิตมันสิจบลง เฮาสิเฮ็ดจั่งใดบัดนี้ จั่งสิได้บุญให้มันได้หลายที่สุด พอได้เป็นที่จั้งที่เพิ่งแก่ดวงจิตดวงใจ เว้าจั่งซี้ก็อยากให้ญาติโยมทั้งหลายได้มั่นใจในคำสอนของพระพุทธเจ้า โลกิยสัมมาทิฏฐิ ความเชื่อความเห็นที่มันถูกมันต้อง ความเห็นชอบ ความเห็นที่ถูก ในเบื้องต้นโลกิยะนี่ เชื่อในการเวียนว่ายตายเกิด บาปมี บุญมี ชาติหน้าชาติก่อนนรกสวรรค์นั้นมีจริงๆ เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง บุคคลหว่านพืชอันใดก็ย่อมได้ผลอันนั้น ทุกคนมีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย กรรมเป็นคำกลางๆ บ่ดีบ่ชั่ว กรรมแปลว่าการกระทำ เฮ็ดดีเป็นกรรมดี กรรมดีในความหมายของเฮาก็คือบุญ เฮ็ดชั่วก็คือกรรมชั่ว กรรมชั่วในความหมายที่เข้าใจก็คือบาป บุญเป็นชื่อของความสุข จะเว้าเสมอเสมอว่า บุญเป็นชื่อของความสุข บุญนำมาซึ่งความสำเร็จ บุญเป็นเครื่องชำระบาป สุดท้ายบุญคือที่เพิ่ง เป็นที่เพิ่งในโลกนี้ โลกหน้า โลกต่อๆ ไป มันตรงข้ามกับบาป บาปคือความทุกข์ ความเดือดร้อน ตามส่งผลก็มีแต่ความทุกข์ ความเดือดร้อน พาไปสู่ภพภูมิที่ทุกข์ ที่ลำบาก อย่างน้อยๆ ก็สัตว์เดรัจฉาน เลิกลงไปกว่านั้น เปรตอสุรกาย หนักลงไปกว่านั้นก็คือนรก อันนี้คันถามใจอาตมานี่เชื่อ เชื่อ ย้าน ย้าน ย้านฮอดมื้อนี้ก็ยังย้าน ย้านเจ้าของบ่หม่มนรกแม่ออก เป็นจั่งซั้นเด้ บ่แม่นเว้าเอา เป็นหยัง ใจเฮานี่ได้พาไป สิไปตกนรกก็ตาม ไปเป็นเปรตอสุรกาย สัตว์เดรัจฉาน เป็นมนุษย์ เป็นเทวดา เป็นพระอินทร์พระพรหม จนฮอดมรรคผลนิพพาน ก็ใจนี่แหละ คันเฮาจัดการกับใจบ่ได้ ฝึกใจเจ้าของบ่ได้ อบรมจิตบ่พอ มันยังวอกแวก มันยังไหว ยังหวั่นไหว ยังไหลลงในทางต่ำ อันนั้นอันตราย เฮาเฮ็ดบุญแต่ละครั้งแต่ละคราว บ่ว่าสิบุญให้ทานก็ตาม บุญรักษาศีล บุญภาวนา บุญฟังเทศน์ฟังธรรม ก็เพื่อสิขัดเกลาจิตใจให้มันใส ให้มันสะอาด ยกระดับดวงจิตดวงใจนี่ให้มันสูงขึ้น งดงามขึ้น สะอาดขึ้น ตามการกระทำแต่ละเรื่อง แต่ละเรื่อง แต่ละเรื่อง อันนี้ถือว่าเป็นเรื่องที่เฮาต้องใส่ใจบักอย่างคัก ชีวิตไผผู้นั้นก็ต้องรับผิดชอบ ก็คือมื้อนี้ โยมแม่ออกคำผา พาพี่พาน้องว่า ตั้งกองบุญกองกฐินเพื่ออุทิศบุญให้โยมพ่อใหญ่ทวี คันเฮาถามจริงๆ นะ เฮ็ดจั่งใดพ่อใหญ่ทวีจั่งสิได้บุญกฐิน จั่งสิได้บุญตรงนี้นำ เฮาผู้อยู่ทุกคนนี่แหละ โยมแม่ออกคำผา พร้อมลูกชาย ลูกสาว ลูกใภ้ ลูกเขย พร้อมพี่พร้อมน้อง ต้องสร้างบุญให้มันเกิดกับใจเจ้าของซะก่อน ให้บุญมันเกิดกับดวงจิตดวงใจของเฮา ในเมื่อบุญมันเกิดกับดวงจิตดวงใจเฮาแล้ว เฮาก็จั่งสิอุทิศส่วนบุญนี่ ส่งบุญนี่ไปถึงโยมพ่อออกทวี คันเฮาเฮ็ดบ่เป็นบุญ บ่เกิดบุญเพิ่นก็บ่ได้ ถ้าเฮาเฮ็ดบุญมันเกิดขึ้น มีขึ้น เพิ่นก็ร่วมอนุโมทนาสาธุ ยกตัวอย่างเสมอว่า เฮาสิหยิบยื่นสิ่งของอันใดอันหนึ่ง ให้ลูก ให้หลาน ให้พี่ ให้น้อง ให้พ่อ ให้แม่ ให้บุคคลที่เฮาฮัก เฮาเคารพ เฮาต้องมีสิ่งของสิ่งนั้นเป็นสมบัติของเฮาซะก่อน เสื้อผ้าหน้าแพรก็ตาม ขนมนมเนยก็ตาม แก้วแหวนเงินทองก็ตาม เฮาต้องเป็นเจ้าของสิ่งนั้นโดยสิทธิ์ขาด โดยชอบธรรม ตามศีลธรรมก็ตาม ตามกฎหมายบ้านเมืองก็ตาม ก็คือเฮาบ่มีแผ่นดิน บ่มี น.ส. 3 บ่มีโฉนด ที่ไร่ที่นาเนี่ย สิว่าไปแบ่งให้ลูก มันแบ่งได้อยู่บ่ มันแบ่งบ่ได้ เพราะเฮาบ่มีกรรมสิทธิ์ บ่แม่นชื่อเฮาในโฉนดผืนนั้น ใน น.ส. 3 ผืนนั้น เฮาต้องเป็นเจ้าของโดยสิทธิ์ขาด จั่งสิหยิบยื่นส่งให้ผู้อื่นได้ บุญนี่คือกัน ทางเกิดบุญที่พระพุทธเจ้าเพิ่นสอน อันนี้ญาติโยมฮู้อยู่แล้ว ทาน ศีล ภาวนา ทานคือการให้ การแบ่ง การปันวัตถุสิ่งของต่างๆ จนกระทั่งธรรมทาน อภัยทาน ศีล การสำรวมระวังกายวาจาใจให้เป็นปกติ เว้นจากการเบียดเบียนตนเองและผู้อื่น ภาวนา คือการบ่มจิตบ่มใจให้มีความสงบ ให้มีความตั้งมั่น มันจั่งสิเกิดปัญญา เพื่อสิเข้าไปแทรกแซงทะลุทะลวงทำลายกิเลส ต้นเหตุของความทุกข์ ต้นเหตุของบาปได้ จั่งซั้นการสร้างน้ำทำบุญเนี่ย บางเทื่อมันต้องศึกษา มันต้องทำความเข้าใจ เฮาโชคดีที่มีครูบาอาจารย์ นำพาในการประพฤติปฏิบัติ พาเฮ็ดพาทำ บอกแน่ๆ นำเทิงบอกเทิงสอน เทิงเคี่ยวเทิงเข็น เฮาก็จั่งเฮ็ดเป็นจั่งเฮ็ดถืก คันผู้เพิ่นบางเทื่อนั้น บ่มีครูบาอาจารย์ ได้แนะได้นำ ได้ชักได้ชวนในทางที่ถืก ก็เฮ็ดตามธรรมเนียม ตามประเพณี ตามค่านิยม ผิดก็ได้ ถืกก็ได้ ด้วยเหตุนี้พระพุทธเจ้าจึงสอน จึงบอกเฮาว่า เวลาเฮ็ดบุญนี่มันต้องศึกษา ปุญญะเมวะโสสิกขิยะ อะยะตัตถังสุขินทริยัง ทานัญจะสมจริยัญจะ เมตตาจิตตัญจะภาวะเย เอเตธัมเมภาวะยิตวาตโยสุขังสมุททเย อัพยาปัชชังสุขังโลกังบัณฑิโตอุปปัชชติ บุคคลใดปรารถนาบุญอันเลิศ ฟังดีๆ ได้ไหมออก บุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร คันผู้ใดอยากได้บุญ อยากมีบุญ ก็จงศึกษาทำความเข้าใจเรื่องบุญนั้นให้มันดีๆ ทุกแง่ทุกมุม เมื่อศึกษาทำความเข้าใจแจ่มแจ้งแล้ว ก็จงเลือกเฮ็ดบุญที่มีความสุขเป็นกำไร บุญชนิดที่มีความสุขเป็นกำไรบางเทื่อ มันบ่ต้องลงทุน บ่ต้องลงแฮง บ่ต้องเสียเวลาอันใดหลาย ก็เป็นบุญเลิศ บุญอันประเสริฐ ได้เป็นที่เพิ่งแก่ดวงจิตดวงใจได้ ข้ามภพข้ามชาติ ส่งฮอดสวรรค์ ส่งฮอดพรหม ส่งฮอดมรรคผลนิพพานได้ แต่ว่าบุญบางอย่างบ่แม่นบุญอันเลิศ อาจสิใช้ทุน ลงทุนหลาย ลงแฮงหลาย ใช้เวลาหลาย เปลืองหลาย แต่บ่ถืกตามคำสอนพระพุทธเจ้า มีกิน มีเล่น มีสนุกสนานเพลิดเพลิน บางเทื่อมีฆ่ามีตี ล้มหายตายไปในงานนั้น ลงทุนเป็นแสนๆ ลงทุนเป็นล้านๆ แต่บ่ได้เข้าในเงื่อนไขที่พระพุทธองค์ พระพุทธเจ้าเพิ่นบอกว่ามันเป็นบุญ แต่ว่าคันอยู่ในระบอบ ระบบที่พระพุทธเจ้าเพิ่นสอน อาจจะบ่ใช้ทุนหลายอันใดก็ได้ แต่ว่ามันเฮ็ดตามศีล เฮ็ดตามธรรม ทานัญจะ อันที่หนึ่งเด้ การให้ ให้ข้าวให้ของ เครื่องอยู่ของกิน ต้อนรับขับสู้ ไทแขกที่มาเยี่ยมมาเยือน พี่น้องที่มาหา ผู้สิเดินทางจากไปเนี่ย เฮาต้อนรับกันคือมื้อนี้พี่น้องที่มาสู่เฮือนของแม่ออกคำผาเนี่ย ต้อนรับด้วยน้ำใสใจจริง ข้าวน้ำโภชนาอาหาร บ่อนพักบ่อนเซา กางเต็นท์ตั้งโต๊ะ มีเก้าอี้ให้นั่งสำบายสำบาย ผู้อยากนั่งกับพื้นก็ปูสาดปูเสื่อให้นั่งสำบายสำบาย นี่คือการต้อนรับ มีน้ำให้กิน มีข้าวให้กิน บ่อนพักบ่อนเซาสำบายสำบาย อันนี้ให้เสนาสนะ จักหน่อยก็ว่ากินข้าวกินน้ำ อาคันตุกัสสะทานัง ต้อนรับแขกผู้มาเยี่ยมมาเยือน ด้วยความเต็มอกเต็มใจ ด้วยความยินดีปรีดา อันนี้เป็นบุญแล้วเด้ ต้อนรับคณะสงฆ์ครูบาอาจารย์ ถวายน้ำดื่ม น้ำฉัน ถวายน้ำใช้ ปูลาดอาสนะให้เพิ่นนั่งเพิ่นเซาสำบายสำบาย อันนี้เป็นบุญ จักหน่อยก็ถวายเพล นั่นคือการให้ทานวัตถุสิ่งของ เฮ็ดจั่งใดสิเกิดบุญหลายๆ วัตถุสิ่งของ ให้ข้าวให้ของเนี่ย หนึ่งแหละ ผู้ให้เป็นผู้บริสุทธิ์ เฮ็ดจั่งใดคนเฮาสิบริสุทธิ์ เฮ็ดจั่งใด แนวสิเฮ็ดให้คนบริสุทธิ์ จิตวิญญาณสะอาดบริสุทธิ์ ก็คือสมาทานศีล ศีลเป็นเครื่องชำระ ชำระบาป ชำระทุกข์ ชำระความเศร้าหมองในดวงจิตดวงใจ บ่คือน้ำ น้ำท่าที่เฮาอาบ เฮาซัก เฮาฟอก สิใช้น้ำหลายปานใดก็ตาม สิใช้เครื่องซักฟอกดีงามปานใดก็ตาม มันซักใจบ่ได้ ความขุ่นมัว ความบ่สำบายใจ ความติดข้องติดขัดในใจ น้ำล้างบ่ออก แต่ว่าในเมื่อสมาทานศีลปุ๊บ เพิ่นรับรองแล้วเด้ สีเลนะสุคติงยันติ ศีลเป็นเครื่องนำพาให้ไปสู่สุคติได้ สีเลนะโภคสัมปทา สิเกิดมีโภคทรัพย์สมบัติแก้วแหวนเงินคำได้ ก็ย้อนมีศีลเป็นเครื่องรองรับ สีเลนะนิพพุติงยันติ สิไปสู่มรรคผลนิพพาน ความเย็นอกเย็นใจ บ่เดือดร้อน บ่กระวนกระวายได้ ก็ย้อนมีศีลเป็นบาดฐานรองรับ แสดงว่าไปได้หมดแล้ว สะอาดแล้ว ใจสะอาด วาจาสะอาดแล้ว เมื่อสมาทานศีลจะไปสู่สุคติโลกสวรรค์ ไปสู่พรหมโลกก็ได้ สิร่ำรวยโภคสมบัติแก้วแหวนเงินคำในโลกมนุษย์ นี่ก็ได้ย้อนศีล แม้ว่าสิไปสู่มรรคผลนิพพานก็มีศีลเป็นบาดฐานรองรับ นั่นเกิดบุญขึ้นมาละ ความอิ่มอกอิ่มใจ เบิกบานใจ บ่ข้องบ่ขัด บ่มีเสี้ยน บ่มีหนามปักคาในใจ คันเฮาผิดศีลนี่โยม คิดพ้อบางเทื่อนี่มันสะดุ้ง คนสิตกนรกบ่แม่นแนวอื่น สิไปเป็นเปรตอสุรกายสัตว์เดรัจฉานก็บ่แม่นแนวอื่น ย้อนผิดศีลนี่แหละ แม้แต่เกิดมาเป็นมนุษย์ สิเป็นคนพิกลพิการ ตั้งแต่มือลีบ ขาลีบ แขนขาด ขาขาด หูหนวก ตาบอด อวัยวะบ่สมประกอบ โรคภัยไข้เจ็บหลาย ศีลข้อที่หนึ่งนี่บ่สมบูรณ์ มักเบียดเบียนสัตว์ ข่มเหงสัตว์ ยิ่งเฮาเกิดบ้านนอกคอกนา ฐานะยากจน กว่าสิได้อยู่ได้กินนี่มันก็เป็นไปตามพื้น ตามวิถีชีวิตที่พ่อแม่ปู่ย่าตายายเพิ่นพาเฮ็ด อาตมาก็เฮ็ดมาบ่น้อย มันจั่งโรคหลายเนี่ย แม่นบ่แม่ออกว่า หาได้หลายก็ว่าหมาน สอนฮวกได้หลายก็หมาน แทนที่สิรู้โตนมันเนาะ แพกะแงงสอนขึ้นข้างกันแท้ปุ๊บ อันเขียดไก่นาก็ไคแน่ ฮวกเขียดไก่นาก็แล้วไปดอก แต่ฮวกขี้โพนี่บีบท้องแตกแปะโลด คันแม่นแมงข้าวสารก็จับหว่านใส่ปากโลด นี่อาตมาก็เคย คันพ้อกบพ้อเขียดก็แม่นละ จับได้ปุ๊บก็หักขาโป๊ะโลด หักขายัดใส่ของ เฮาก็เฮ็ดไป ย้านก็ย้านอยู่แต่บ่เข้าใจ ลางเทื่อก็คิดย้านพอสมควร อันว่าบาป แต่ว่าย้านบ่ได้กินหลายกว่า ว่า ผู้บางคนบ่แม่นหาส่ำกิน บัดนี้หาขาย ได้หลายแฮ่งแต่ดี บัดนี้ ปลาลูกคอก พ้อปลาลูกคอกบ่หลุดโตนแม่มันพอเม็ด บ่หลุดโตนลูกมันพอเม็ด ว่าแม่มันสิคิดฮอด ลูกมันสิคิดฮอดแม่บ่ หมกโลดแล้ว ใส่ผักอีตู่ แซ่บอย่างเดียว เฮาก็เป็นแนวนั้น พอยามหนึ่งบัดนี้ก็ไต้แมงจีนูน ไฟอูฐสั่นลงมาบัดนี้ เก็บเอา เก็บเอาได้หลายก็ว่าหมาน บัดเจ็บขาปวดแข้ง บัดป่วย บัดไข้ คอลอแคแลก็เข้าโรงพยาบาล ไปหาหมอ คิดบ่ออกดอกว่ามันย้อนหยัง จักเป็นยามหยังดอก เพิ่นว่า หาเคราะห์หาเข็ญพุ้นเด้ บ่คิดเห็นกรรมเจ้าของจักเม็ด อันนี้คือเรื่องที่พระพุทธองค์เพิ่นชี้ไว้ บ่แม่นพระองค์สาปแช่ง บ่แม่นตั้งกฎขึ้นมาเด้ แต่ว่านั่นคือสัจธรรม มันมีก่อน ก่อนเจ้าชายสิทธัตถะสิเกิดขึ้นมาในโลก ก่อนเพิ่นสิตรัสรู้ มันก็เป็นแนวนั้น เพิ่นฮู้ความจริงก็นำความจริงมาบอกมาชี้ มาแนะให้หมู่เฮาได้ฮู้ คือกับเปิดของที่ปิด หงายของที่คว่ำ บอกทางแก่คนหลงทาง จุดแสงสว่างในที่มืด คันเบียดเบียนสัตว์หลาย เฮาก็สิกลายเป็นคนขี้โรค เจ็บไข้ได้ป่วยออดๆ แอดๆ คันฆ่าเป็นชีวิตจิตใจ ค้าขายเป็นอาชีพ อายุสั้นบาดนี้ เห็นบ่ คันเฮาบ่มีข้อนี้ บ่ได้ล่วงเกินศีลข้อนี้ เกิดมาเป็นคนบาดนี้ รูปร่างอวัยวะครบถ้วนสมบูรณ์บริบูรณ์แข็งแรง รูปร่างลงตัว หน้าตาดี ผิวพรรณดี สวดทรงดี อวัยวะสวยงาม บ่แม่นเว้าเล่นเด้ ญาติโยมเห็นคนบางคนนี่เบิ่งทางหลังนี่ โอ้ย รูปร่างดีงดงาม แต่หันหน้ามาบัดนี้บ่แม่น ตรงกันข้าม ผู้บางคนใบหน้าใบตางาม ผิวพรรณงาม แต่ว่าพิการขาลีบขาลอยจั่งซี้ มันบ่ลงตัวง่ายๆ แต่คนศีลข้อที่หนึ่งบริบูรณ์นี่ เขาสิลงโตหมด เฮาจั่งเห็นพวกนางงามก็ตาม ดาราก็ตาม นั่นคือศีลข้อหนึ่ง เขาดี เขาบ่เบียดเบียนสัตว์ ข้อที่สอง คันเฮามักลัก มักขโมย มักคด มักโกง ยักยอก ขอลอแคแล นอกจากไปตกนรกหมกไหม้แล้ว เกิดมาเป็นคนก็ยากจน ของที่มีก็เพก็พัง ลูกเต้าเหล่าหลานก็เป็นโจรเอง ขโมยเอง โจรในบ้านในเฮือน คักกว่าโจรทางนอก เห็นบ่ คันศีลข้อสามบ่ดีบัดนี้ เกิดเป็นคนก็เป็นอยู่ เป็นผู้หญิงก็บ่แม่น ผู้ชายก็บ่แม่นบัดนี้ ก็มันก็แฮ่งแต่หลายซุมื้อ ก็บ่ต้องว่าดอกเนาะ เสียเวลา คันศีลข้อสี่บ่สมประกอบ ศีลข้อสี่บ่ดีบัดนี้ บ่สมบูรณ์ก็เริ่มจากแข้วบ่งาม แข้วบ่เรียบ บ่สวย บ่งาม กลิ่นปากก็แฮง เว้าจริงปานใด เว้าความเท็จ บ่แม่นเว้าความเท็จ เว้าความสัตย์ความจริง ตั้งอกตั้งใจปานใดก็บ่มีคนฟัง ลูกก็บ่ฟัง หลานก็บ่ฟัง ผัวเมียก็บ่ฟังความกัน เว้าดีกลายเป็นฮ้ายหมด นั่นคือผลของมัน ศีลข้อที่ห้า คันถ้าบ่สมบูรณ์บัดนี้ หนักๆ ที่สุด พ้นจากนรกหมกไหม้มา เป็นบ้า เสียประสาท หยิบหมัดหยิบเม่นไปแล้ว บ่ฮู้ทีปบ่ฮู้แดน บ่ฮู้ผิดบ่ฮู้ถูก มันมีผลทั้งหมด จั่งว่าเมื่อเฮาสมาทานศีลปุ๊บ ผ่านมาในอดีตมันสิเป็นจั่งใดก็แล้วแต่ แต่ว่าจากนี้เป็นต้นไป เฮาจะตั้งอกตั้งใจพยายามรักษา ประพฤติปฏิบัติตามศีลตามธรรมให้มันครบถ้วนที่สุด งดงามที่สุด บริบูรณ์ที่สุด เฮ็ดได้เท่าใดก็ยิ่งดีเท่านั้น จากรูปร่างหน้าตาดี ผิวพรรณดี สวดทรงงดงาม คำเว้าคำจามีคนเชื่อถ้อยฟังคำ เว้าจั่งใดก็ได้ ชักชวนคนในทางที่ถูก ชักชวนคนในทางเป็นบุญเป็นกุศล จะตามเฮาไปเป็นร้อยเป็นพันเป็นหมื่นเป็นแสน นำพาไปในทางที่ดี คนเว้าความสัตย์ความจริงนี่ผู้ใดบ่ไว้ใจ เชื่อในคำสัตย์ เชื่อในความจริงที่เพิ่นเว้า ยอมตายนำเด้ คันผู้นี้เว้าแม่นเอานำเพิ่น แต่คันผู้เว้าข้อหลอกแค่แหล่ ขี้ตั๋วจอกหลอกแจกแหลก เขาบ่เชื่อ จั่งซั้นเฮาอยากได้สิ่งเหล่านี้ก็ต้องตั้งใจประพฤติปฏิบัติ อยากมีสติสัมปชัญญะที่เฉลียวฉลาดแหลมคม ก็ต้องละเว้นจากเครื่องดองของเมา ทั้งสูบ ทั้งดม ทั้งอม ทั้งเคี้ยวนี่แหละ คันเฮ็ดได้ปุ๊บ ศีลเฮาสมบูรณ์บริบูรณ์ บุญตรงนี้เกิด อันที่สาม ภาวนา เมตตาจิตตัญจะภาวะเย สงบจิตสงบใจ ฝึกใจเฮานี่ ให้มันนิ่งบ้าง สงบบ้าง คันบ่จั่งซั้น มันเป็นโรคเครียด เป็นโรคประสาท การได้ฝึกฝนอบรมจิตอบรมใจให้อยู่กับเจ้าของ นี่คือแม่ออกพ่อออกเฮ็ดอยู่ตอนนี้ ยืดตัวตรงๆ หายใจเข้าฮู้ หายใจออกฮู้ ผู้คุ้นเคยพุทโธก็พุทโธ พุทโธ ผู้คุ้นเคยยุบหนอพองหนอก็ยุบหนอพองหนอ ผู้คุ้นเคยสัมมาระหังก็ว่าไปตามนั้น คันผู้บ่ทันคุ้นเคยอันใด เคยฝึกอานาปานสติ ก็ฮู้ในลมหายใจเข้า ลมหายใจออก หายใจเข้าฮู้ หายใจออกฮู้ บ่ฟ้าวบ่ฟั่งไปไส เมื่อกายกับใจทำหน้าที่อันเดียวกันในปัจจุบันขณะ ในปัจจุบันอารมณ์ บุญมันเกิดตอนนั้น หลายแท้เด้ ทานนี่มีอานิสงส์หลาย พระพุทธองค์เพิ่นบอกว่า แม้แต่เฮาให้ทานกับสัตว์เดรัจฉาน ให้หมูหมากาไก่มดแมงต่างๆ เฮาเอาเศษอาหารที่หลงเหลือ เอาลงในดิน เอาให้มดมันได้กิน มดมันบ่ได้เฮ็ดไร่ไถนา ให้มันได้อยู่ได้กินนำ มันได้กินแล้วให้มันสำบายเนื้อสำบายตัว สำบายจิตสำบายใจ นึกจั่งซั้นแล้วจั่งให้กิน บุญนับประมาณบ่ได้ ส่ำกับเฮานับเม็ดฝนบ่ได้นี่แหละ ฝนตกมันจักเม็ด น้ำในสระนี่จักหยด จักลิตร น้ำในทะเลจักลิตร เฮาก็บ่ฮู้ ขี้ดินในโลกนี่มีจักเม็ด เฮาก็นับบ่ได้ ให้ทานกับสัตว์เดรัจฉาน ถ้าให้ด้วยความเมตตา ให้ด้วยความสงสาร ให้ด้วยความเห็นอกเห็นใจ บุญนั่นก็นับประมาณบ่ได้ ยิ่งให้กับคนผู้มีศีล ผู้มีธรรม ไล่ขึ้นมาจนฮอดพี้ ฮอดพระพุทธเจ้า ให้กับหมู่สงฆ์ที่มีพระพุทธเจ้าเป็นประมุขเป็นประธาน ก็คืองานกฐินที่เฮ็ด งานกฐินที่เฮาเฮ็ด เตรียมอกเตรียมใจ บ่แม่นมื้อนี้ บ่แม่นมื้อวาน บ่แม่นเดือนก่อน เป็นปีๆ ที่โยมแม่ออกคำผาพร้อมลูกพร้อมเต้า บอกลูกบอกหลาน เตรียมเด้อบักหล่า เตรียมเด้ออีนาง เทิงลูกใภ้ลูกเขย เทิงหลานๆ นี่ละ เตรียมเงินเตรียมทองไว้เด้อ ปีหน้าแม่สิพาเฮ็ดบุญกฐินหาพ่อหมู่เจ้า เว้าตั้งแต่มื้อนั้น ได้ตั้งอกตั้งใจหาได้บาทใดสลึงใด ก็คิดไว้เสมอว่า สิได้รวบรวมเฮ็ดกองบุญกฐินอุทิศหาพ่อเขา เห็นบ่ ได้เตรียมอกเตรียมใจเป็นแฮมเดือนแฮมปี พี่น้องก็ตาม ลูกหลานก็ตาม ญาติใกล้ชิดมิตรสหายได้ฮู้ได้ทราบ ก็ตั้งอกตั้งใจตะฮ่วมบุญนำกัน จนฮอดมื้อคือมื้อนี้ พี่น้องเฮาก็ได้พากันมา ได้น้อยได้หลายก็แล้วแต่ วัตถุสิ่งของที่มาฮ่วมบุญนำกัน น้อยก็เป็นบุญ หลายก็เป็นบุญ ขอให้มีความศรัทธา ศรัทธานี่แปลว่าเชื่อมั่น เชื่อมั่นในคำตรัสคำสอนพระพุทธเจ้า บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ดีเอง เฮ็ดชั่วก็ชั่วเอง บุคคลหว่านพืชอันใด ก็ย่อมได้ผลอันนั้น เมื่อเฮาเฮ็ดบุญย่อมได้บุญ มั่นใจลงไปจั่งซั้น เชื่อพระพุทธพระธรรมพระสงฆ์แล้ว เชื่อในกฎแห่งกรรม แล้วให้ทานบัด ผู้ทานก็สะอาดด้วยศีล บริสุทธิ์ด้วยศีล วัตถุที่นำมาทาน มาแบ่ง มาปัน มาทำบุญทั้งหมดนี่ ตั้งแต่บักฮุ่งนี่ บักหมากนี่ บักพร้าวนี่ กล้วยอ้อยสร้อยปี่ แก้วแหวนเงินทอง เสื่อสาดหมอนอาสนะ เป็นของบริสุทธิ์ เป็นของชอบธรรม ได้มาแล้วโดยธรรม บ่ได้ลัก บ่ได้จี้ บ่ได้ปล้น บ่ได้คด บ่ได้โกง บ่ได้หยิบ บ่ได้ยืมผู้ใดมา ได้มาด้วยความบริสุทธิ์ ถูกศีล ถูกธรรม ถูกกฎหมายบ้านเมือง ผู้ให้บริสุทธิ์ วัตถุทานบริสุทธิ์ ผู้รับ เวลานี้สิเป็นพี่เป็นน้อง เฮาได้กินข้าวซาวบ้านซาวเฮือน เป็นผู้บริสุทธิ์ เอาศีลนี่เป็นตัวยืนยัน ก็เป็นบุญในระดับหนึ่งมาแล้ว พอถวายพระภิกษุสงฆ์ ถวายเพลก็คือกัน มื้ออื่นมื้อฮือทอดกฐิน พระภิกษุก่อนเพิ่นสิรับกฐินนี่ เพิ่นก็จะต้องเทศนาบัตร คิดข้องใจในบางสิ่งบางอย่าง คำเว้าบางอย่างอาจจะพลาด การกระทำบางอย่างอาจสิพลาด ความคิดบางอย่างอาจจะพลาดไป ก็เทศนาบัตร แสดงอาบัติ ขอยอมรับสารภาพว่าได้ผิดได้พลาด เพิ่นก็สิเตือนกันบอกกัน อย่าคิดจั่งซี้อีกเด้อ บ่คิดอีกแล้ว อย่าคิดแนวนี้ อย่าเว้าแนวนี้ อย่าทำแนวนี้ ผู้สารภาพเองก็ขอสิบ่เฮ็ดบ่ทำ บ่เว้า บ่คิดแบบนี้อีก ก็สิได้สำรวมระวังต่อไป นั่นคือในระดับหนึ่งให้มันสะอาดที่สุด บริสุทธิ์ที่สุด ในเมื่อสองก้ำสองฝ่าย ทั้งผู้ให้ทั้งผู้รับ พร้อมทั้งวัตถุทานสะอาดบริสุทธิ์ จิตใจของผู้ให้ล่ะบัดนี้ ก่อนให้ ขณะให้ ให้แล้ว ก็มีแต่ความปลาบปลื้ม มีแต่ความยินดี บ่นึกเสียดาย บ่อาลัยอาวรณ์กับสิ่งของที่ให้ไปแล้ว ยิ่งมีความภาคภูมิใจ อานิสงส์นั่นก็สิยิ่งใหญ่ขึ้นไปอีกเรื่อยๆ อานิสงส์หลายขึ้นไปอีกเรื่อยๆ ถ้าเฮาให้ด้วยความศรัทธาจั่งซั้น พระพุทธองค์เพิ่นบอกว่า เมื่อผลบุญมันส่ง ถึงเวลาที่บุญให้ จะกลายเป็นคนร่ำคนรวย เป็นคนร่ำคนรวยพร้อม เป็นคนสวยคนงามพร้อม จากการให้ทานด้วยความศรัทธานั้น โยมอยากได้ก็ต้องปรุงใจเด้อบัดนี้ คันอยากได้อานิสงส์อย่างว่า สิเป็นโยมแม่ออกคำผาผู้เป็นเจ้าภาพหลักก็ตาม พี่น้องที่มาร่วมบุญร่วมงานก็คือกัน ได้บุญบ่ยิ่งหย่อนไปกว่าเจ้าภาพ บ่น้อยไปกว่าเจ้าภาพเด้ ทำใจให้มันถึง ทำใจให้มันมีความศรัทธาให้มันถึง ถึงเฮาสิร่วมทำบุญนำเพิ่นสลึงหนึ่งก็ตาม บาทหนึ่งก็ตาม บ่ได้วัดที่วัตถุเท่าใดเด้ วัดที่ศรัทธา วัดที่ความเข้าใจ ปรุงจิตปรุงใจนี่ให้มันถึง คันให้ทานด้วยความศรัทธา ร่ำรวยสวยงาม นั่นคืออานิสงส์ที่ได้รับ ต่อมาให้ทานด้วยความเคารพ เคารพคือการแสดงออกถึงการฮู้คุณฮู้ค่า บุคคล เหตุการณ์ สถานที่ เฮาเห็นคุณค่าของศีล ของธรรม ของพระศาสนา พระสงฆ์องค์เณร เห็นคุณค่าของพระศาสนา สำคัญที่สุด เห็นคุณค่าแห่งจิตแห่งใจ แห่งชีวิตที่ได้เกิดมาเป็นมนุษย์พบพระพุทธศาสนานี่ จั่งซั้นเฮาให้ทานด้วยความเคารพ เคารพในผู้รับทาน คันบ่มีผู้รับ เฮาบ่มีสิทธิ์ให้ เฮาสิมีเงินเป็นหมื่นล้านแสนล้าน ถ้าบ่มีคนมาขอ หรือบ่มีเนื้อนาบุญที่ดี เฮาสิให้ไผ บ่ได้ให้ บ่ได้แบ่ง บ่ได้ปัน จั่งซั้นแม้แต่คนขอทาน แม้แต่สัตว์เดรัจฉานบางเทื่อ เฮาได้แบ่งได้ปัน เอาเศษอาหารให้เขากิน เอาก้างเอาดูกให้เขากิน คันปรุงใจปรุงจิตให้มันถูก แม้แต่ให้กับสัตว์เดรัจฉาน นั่นก็กลายเป็นผู้ที่มีบุญคุณกับเฮา ให้เฮาได้มีโอกาสแบ่ง ให้เฮาได้มีโอกาสปัน ให้เฮามีโอกาสได้ทำบุญ เห็นคุณเห็นค่าของเพิ่นเหล่านั้น มื้อนี้ยิ่งวัดยิ่งวาพระสงฆ์องค์ข้าเจ้า เฮาได้ทำบุญกับเพิ่น ได้ถวายกฐิน ปัจจัยเงินทองสิน้อยสิหลายก็ตาม ได้บูรณะซ่อมแซมวัดวาอาราม พัฒนาศาสนสถาน ให้กำลังใจพระสงฆ์องค์เจ้า เฮาเห็นคุณค่าของสิ่งเหล่านี้ พระพุทธองค์เพิ่นว่า ในเวลาผลบุญมันออกดอกออกผล ผู้ให้ทานด้วยความเคารพ สิได้ลูกดี ผัวดี เมียดี ผัวได้ดังใจ เมียได้ดังใจ ลูกเต้าเหล่าหลานว่านอนสอนง่าย เป็นดังใจเฮาอยากให้เป็น แม้แต่ข้าทาสบริวารก็ซื่อสัตย์กตัญญู ไว้เนื้อเชื่อใจ วางอกวางใจได้ บ่คดบ่โกง บ่ยักบ่ยอก สิได้จั่งซั้น ย้อนเฮาให้ทานด้วยความเคารพ สาม บัดนี้ ให้ทานถืกกาลถืกสมัย บุญกฐินนี่ประยุกต์เข้ามาในกาลทาน จริงๆ มันมีอยู่ ต้อนรับแขกนี่ก็แม่น เฮ็ดได้ตลอดปี ส่งแขก เวลาแต่แขกมาเยี่ยมมาเยือน เพิ่นสิเดินทางกลับ เฮามีของฝากของต้อน ส่งค่ารถค่าเรือ จนกลายเป็นฮีตเป็นประเพณี ก็สิคือกัน อาตมาก็เคยได้เฮ็ดแต่เป็นเด็กน้อย พ่อใหญ่เพิ่นใช้ เพิ่นมาขายเสียม มาขายเกี่ยว มาขายมีด ขายบักจก พวกมานำซ้าง มาขายพระขายหยังนี่ ยามแลงมาขอข้าว ขอข้าวแลงข้าวงาย พ่อใหญ่เพิ่นก็สิแต่ง ให้อาตมานี่ปั้นข้าว มีกับมีแกงก็เอาให้เพิ่น จนกลายเป็นคำปากคำเว้าของปู่ย่าตายาย คันเจ้าไปบ้านใต้ขอฝากห่อเกลือ คันเจ้าไปบ้านเหนือขอฝากห่อข้าว คันแม่นเจ้าอยู่บ้านขอฝากจังหัน พร้อมทั้งของพาเพลแก่หมู่สังโฆเจ้า นั่นหมายความว่า การให้ทาน การแบ่งปัน การฮู้จักเสียสละ เห็นทุกคนเป็นพี่เป็นน้อง สมควรแก่การเอาใจใส่ มันเข้าสู่กระแสจิตวิญญาณจนกลายเป็นสายเลือด เป็นวัฒนธรรมประเพณีวิถีชีวิตของคนอีสานเฮา ของคนลาว คันเจ้าไปบ้านใต้ขอฝากห่อเกลือ เพิ่นสิเดินทางไปทางใต้ไปไสก็แล้วแต่ดอก มีห่อข้าวห่อน้ำฝาก ไปบ้านเหนือก็ขอฝากห่อข้าว ก็จริงๆ ก็ฝากนำกันนั่นล่ะ เทิงแก้วเทิงกับ ปิ้งกบปิ้งเขียดปิ้งปูปิ้งปลาก็ว่ากันไป บ่แม่นไปบ้านใต้ฝากเกลืออย่างเดียวบ่ให้ข้าวก็บ่แม่น แม่นบ่ล่ะ ไปบ้านเหนือให้แต่ข้าวบ่ให้เกลือบ่ให้แก้วก็บ่แม่น อันนั้นเป็นคำเว้าซื่อๆ มีใจหมั่นเที่ยงในพระศาสนา แม่นบ่ได้อยู่บ้านอยู่ซอง สิไปไสไปไกลไปธุระแต่เช้าแต่เดิกแต่ดื่น เตรียมนึ่งข้าวนึ่งน้ำฝากเฮือนใกล้เฮือนเคียงว่า ฝากไปจังหันแหน่เด้อ ฝากไปเพลแหน่เด้อ นั่นคือวิถีชีวิตปู่ย่าตายายเฮา เพิ่นให้ทานเป็นกาลเป็นเวลา ถืกกาลถืกสมัย แล้วฮู้คุณค่าของการให้ทานด้วย มีความศรัทธาด้วย หนึ่ง ต้อนรับไทแขก สอง ส่งแขก สาม ข้าวใหม่ สี่ หมากไม้ใหม่ ก็เคยเฮ็ดอยู่ ข้าวใหม่ข้าวเหมา ซุมื้อจะมีข้าวเหมาแม่นบ่ มีบุญข้าวเหมา บางบ้านก็มีอยู่ หมากไม้ใหม่อาตมาก็เคยเอาไป บักม่วงจั่งซี้ บักแตงโมจั่งซี้ บักแตงค้างจั่งซี้ สมัยก่อนน่ะมันบ่ได้ออกหมดปีหมดชาติคือซุมื้อ เกิดเป็นฤดู บักโมหน่วยแรกก็ได้พายหัวสักหัวขวม ไปนำคันแทนี่ไปถวายหลวงปู่ อันนี้สิได้บุญอยู่ บักม่วงจั่งซี้ กล้วยจั่งซี้ บักแตงโม บักแตงค้างนี่สิเป็นตาได้บุญ บัดบวชจั่งมาคิดออกนะแม่ออก พ่อใหญ่เพิ่นใช้ได้บุญอยู่ตัวนี้ แต่หม่องสิได้บาปมีอยู่ หม่องสิได้บาปนี่คือพ่อใหญ่เพิ่นใช้ให้อาตมาพายปลาข้อใหญ่ไปส่งหลวงปู่ ใส่กะซังตัวใหญ่นี่พายกะซังหัวคุ่มหัวขิดไป กบใหญ่นี่ใส่ของพายไป เป็นจั่งใดจั่งว่าสิได้บาป ให้หลวงปู่ลาวไปฆ่าแกงเองเบิด หม่องสิบาปแหม อันนี้ฝากแม่ออกเด้อ สิคือกันบ่ อาตมาเป็นเด็กน้อยดอก ตอนนั้นยังเป็นเด็กน้อยแต่ฮู้ความแล้ว หลวงปู่ผู้หนึ่งอยู่ในบ้านตำบล พาพี่พาน้องสร้างวัดจนเป็นวัดบักใหญ่ เป็นเจ้าคณะตำบลพร้อม บัดลาวบ่สำบายบัดนี้ บ่สำบายมาสิไปหาหมอ ขอเงินนำผู้ใหญ่บ้าน เงินสงฆ์นี่ไปหาหมอ ผู้ใหญ่บ้านบ่ให้ นั่นเจ้าอาวาสอยู่บ้านสมภารอยู่วัดบัดนี้ ฮอดเจ้าคณะตำบลพร้อม อุปัชฌาย์พร้อม สิไปหาหมอนี่ ขอเงินสงฆ์ เงินกฐิน เงินผ้าป่านำผู้ใหญ่บ้าน ผู้ใหญ่บ้านบ่ให้ เสียใจบัดนี้ กินเหล้าเลยหลวงปู่นั่น กินเหล้าเมาเสียคนไปเลย อาตมาก็เป็นผู้พายกบไปให้บัดนี้ พายปลาข้อใหญ่ไปส่งบัดนี้ เว้ย ลาวก็สิต้มกินแลงกับเหล้าซั่นตั๊วบัดนี้เนาะ คิดย้อนหลังนี่บาปตั๊วนี่ว่า อันนั้นหมายความว่ากาลทานห้า เว้ามันแตกย่อยออกมาซื่อๆดอก หมากไม้ใหม่นี่อันหนึ่ง ข้าวใหม่นี่อันหนึ่ง อันต่อมา คนเกิดตกทุกข์ได้ยาก ลำบากลำบน ไฟไหม้ น้ำท่วม เกิดโรคระบาด นี่คือเขายิงกันที่เขมร ชายแดนไทยกับเขมร ผู้บางคนก็ส่งข้าวส่งน้ำส่งเงินส่งทอง อาตมาก็ได้ถังน้ำใหญ่นี่ ห้าถัง ของอยู่ของกิน เดือดร้อนนี่แม่ออก ทหารเป็นตาหลุโตนเนี่ย 10 มื้อบางเทื่อบ่ได้อาบน้ำ มันบ่มีเวลาสิอาบ เบิ่งกันอยู่นี่ เพิ่นว่า 50 เมตรนี่ ซุมื้อนี่จ้องตากันอยู่ 50 เมตรนี่ ต่างคนต่างถือปืน ง่วงก็นอน ผู้หนึ่งนอน ผู้หนึ่งจ้องตากันไว้ ยิงกันอยู่เด้ ซุมื้อก็ยิง บ่แม่นบ่ยิงเด้ แต่ปืนน้อย ปืน M16 ปืนอากาหมู่นี่ ยิงกันปัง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 อยู่ซุมื้อ บ่แม่นเขาบ่ยิง ทหารจั่งว่าน้ำก็บ่ได้อาบ ผ้าก็บ่ได้ซัก อย่างน้อยๆ นี่อาทิตย์หนึ่งจั่งได้อาบน้ำ จั่งได้ซักผ้า อาบน้ำก็แม่นสิมาโจนแล้วก็ผิวปากถูสบู่เสยอยู่คือเฮาแหล้ว เป็นตาหลุโตน ฝนตกก็ตากฝนอยู่หั่น เป็นจั่งใดบัดนี้ ก็ต้อง เพิ่นอยากได้ลางเทื่อก็ถุงเท้า กางเกงในจั่งซี้ ยาทากันยุง เปล เป้ผูกนอน อิหยังอัน เปลเนาะ เปลนอน ไม้อูนแหม ผ้ายางกันฝน แนวจั่งซั้น เกิบผ้าใบ นั่นคือมันเป็นกาลทาน ในบางเวล่ำเวลา ในเกิดความเดือดร้อน เฮาได้ซ่อยทันกาลทันเวลาจั่งซั้น พระพุทธองค์เพิ่นว่า เวลาเฮาตกทุกข์ได้ยาก ก็สิมีคนซ่อยเฮาถูกกาลถูกเวลา ทันกาลทันเหตุ ความเดือดร้อนก็สิทุเลาเบาบางไป อันนี้ให้ทานถืกกาลถืกสมัย กฐินก็ประยุกต์เข้ามานำกันบัดนี้ จั่งมื้ออื่นมื้อฮือเวลาเฮาทอด ครูบาอาจารย์เพิ่นก็สิเว้าถึงอานิสงส์ของการทอดกฐิน เจ้าภาพได้รับจั่งใด พระได้รับจั่งใด ก็แบ่งกันไว้ อาตมาก็สิบ่เว้าลงไปจุดนั้น อันที่สี่บัดนี้ ให้ทานด้วยจิตหวังอนุเคราะห์ บุญกฐินนี่ก็อนุเคราะห์ พระสงฆ์องค์ข้าเจ้าบ่ให้เดือดร้อน บ่ให้กังวลกับการแสวงหาผ้า เพราะว่าเรื่องเก่าๆ ดั้งเดิมกฐิน มันเป็นเรื่องของพระ ญาติโยมบ่ต้องยาก ญาติโยมบ่ต้องมาแสวงหาซ่อยครูบาอาจารย์ เป็นเรื่องของพระ พระเพิ่นสิซ่อยกันหาเอง ออกพรรษาเวลา 1 เดือน เพิ่นว่ากาลจีวร จีวรกาล ฤดูกาลแห่งการแสวงหาผ้า ออกจากวัดจากวาไปหาได้ผู้ละคืบ ได้ผู้ละศอก ผ้าตามกองขยะ ที่ญาติโยมเอาไปถิ่มแล้ว ตามผีป่าช้า ผ้าห่อศพ ไปชักบังสุกุลมา ไปต้มไปล้างน้ำเลือดน้ำหนองออก ล้างอุจจาระปัสสาวะออก มาเย็บซ่อยกัน ซักซ่อยกัน ย้อมซ่อยกัน ตากแห้งแล้ว เอานำเข้าที่ประชุมสงฆ์ ได้ผืนเดียวก็บ่เป็นหยัง ว่าแต่เฮ็ดผ้าสบงได้ ผ้าเก่าก็ได้ ผ้าใหม่ก็ได้ กางเก่ากางใหม่ก็ได้ แต่เป็นของบริสุทธิ์ บ่ได้ลักมา บ่ได้ยืมมา เป็นของเจ้าของผู้มาถวายนั่น ถืกศีล ถืกธรรม ถืกกฎหมายบ้านเมือง 100 เปอร์เซ็นต์ เป็นผ้ากฐินได้ แต่ในเมื่อเวลาผ่านไป ผ่านไป พระพุทธองค์ก็อนุญาตให้คฤหบดีจีวร ญาติโยมเฮ็ดมาถวายก็รับได้ นั่นชื่อว่าเฮาให้ทานด้วยจิตหวังอนุเคราะห์ บ่ให้ครูบาอาจารย์ต้องดิ้นรนขวนขวายไปแสวงหาผ้า ตั้งแต่มื้อไปปักกฐินแล้ว แจ้งครูบาอาจารย์ให้ฮู้ให้ทราบ หลวงปู่หลวงตาครูบาอาจารย์ ให้อยู่สำบายสำบายเด้อ มีเวลาในการศึกษาตำรับตำรา อ่านพระไตรปิฎก มีเวลาในการประพฤติปฏิบัติ ได้นำศีลนำธรรมมาบอกมาสอนพวกข้าน้อย บอกสอนญาติโยม นั่นคือเฮาอนุเคราะห์เพิ่น บ่ให้เพิ่นต้องยาก ในเมื่ออานิสงส์ผลบุญมันเกิด พระพุทธเจ้าว่า ผู้ให้ทานด้วยจิตหวังอนุเคราะห์นั้น สิได้ใช้ได้สอยแต่ของประณีต ของมีราคา ของมีความมั่นคง ของดี ของงาม ว่าซั่นไป กฐินนี่ก็อนุเคราะห์สงเคราะห์เขาในหั้น ห้า บัดนี้ ทานของบัณฑิตห้าประการ ข้อที่ห้า ให้ทานด้วยการบ่เบียดเบียน คำว่าบ่เบียดเบียนนี่ เฮาเอาศีลเอาธรรมเป็นที่ตั้ง ของที่มาทาน ของที่มาทำบุญ บ่ได้ลักมา บ่ได้ฆ่ามา แม้แต่ในมื้อการมื้องาน ก็บ่ได้เบียดเบียนสติสัมปชัญญะผู้ใด บ่ได้เอาเหล้า เอายา เอาสิ่งมึนเมา มาทำลายความมีสติสัมปชัญญะของพี่ของน้อง ตรงกันข้าม กลับได้ให้พี่น้องได้เห็นพระสงฆ์องค์เจ้า ครูบาอาจารย์ เจ้าคณะอำเภอมาเป็นประธาน เจ้าคณะตำบล เจ้าอาวาสวัดวาอารามต่างๆ มาเป็นเนื้อนาบุญ มาเจริญพระพุทธมนต์ มาฉันเพล ญาติโยมได้เห็นก็สำบายอกสำบายใจ ดีอกดีใจนำกัน บ่มีการเบียดเบียนเทิงชีวิต เทิงทรัพย์สิน เทิงสติสัมปชัญญะของพี่ของน้อง พระพุทธองค์เพิ่นบอก เวลาที่อานิสงส์ผลบุญเกิด เฮาร่ำรวยแล้ว มีทรัพย์สินสมบัติ สิอยู่ท่งอยู่ท่า อยู่ป่าอยู่เขา อยู่บ้านอยู่เฮือน อยู่สำนักงานห้างร้านบริษัท สิ่งของสมบัติที่เฮามีสิปลอดภัยจากโจร โจรก็ลักบ่ได้ ปล้นบ่ได้ จากไฟ ไฟก็ไหม้ของเฮาบ่ได้ ลมก็พัดทรัพย์สมบัติของเฮาให้เสียหายบ่ได้ น้ำก็ท่วมทรัพย์สมบัติของเฮาให้เสียหายบ่ได้ ย้อนหยัง ย้อนบุญรักษา เห็นบ่ จั่งว่าโยมทำบุญในมื้อนี้ ทานก็ได้ให้ ศีลก็ได้รักษา ภาวนาก็ได้พากเพียร ความอ่อนน้อมถ่อมตน เคารพในสถานที่บริเวณงาน พี่น้องเข้ามาเงียบสงบ เคารพในสถานที่ เคารพในบุคคล เคารพในครูบาอาจารย์พระสงฆ์องค์เจ้า พี่น้องที่ฟังเทศน์ฟังธรรม อ่อนน้อมถ่อมตนขวนขวายในกิจที่ชอบ เฮาซ่อยรับแขก ซ่อยรับคน ซ่อยรับครูบาอาจารย์ แม่ออกข้าวโรงครัวประกอบอาหาร นั่นก็ชื่อว่าซ่อยขวนขวายในกิจที่ชอบ เกิดบุญคือกันเด้นี่ อุทิศส่วนบุญ อันนี้ก็เกิดบุญอีก อนุโมทนาบุญ เกิดบุญอีก ฟังธรรม เกิดบุญอีก แสดงธรรม เกิดบุญอีก สุดท้ายทำความเห็นให้ถูกต้องถูกตรง อย่างน้อยๆ อย่างว่านั่น โลกิยะสัมมาทิฏฐิ เชื่อบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีดีจริง เฮ็ดชั่วชั่วจริง บุคคลหว่านพืชเช่นใด ก็ย่อมได้ผลอันนั้น ในเมื่อทำความเห็นให้ถูกต้องถูกตรง โลกนี่สิเป็นไปด้วยความสงบร่มเย็น เพราะทุกคนมีสัมมาทิฏฐิ เดินทางของชีวิตด้วยความบ่ประมาท เกรงกลัวบาป ละอายต่อบาป คันมันเป็นจั่งซี้ ญาติโยมลองพิจารณาว่า คนในโลกนี่บ่ว่าสิว่านับถือพุทธ นับถือคริสต์ นับถืออิสลาม ถ้าหากมีความอายชั่วกลัวบาป เห็นทุกชีวิตเป็นเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย ฮักสุขเกลียดทุกข์บ่ต่างจากเฮา โลกนี่ก็ย่อมมีแต่ความสงบ มีแต่ความร่มเย็น โลกมนุษย์ก็สมกับว่าเป็นโลกมนุษย์จริงๆ คือผู้มีจิตใจอันสูง จิตใจอันงาม พี่น้องญาติโยมทั้งหลายที่เฮามาร่วมบุญร่วมงานกันในมื้อนี้ สรุปสั้นๆ บัดนี้ บ่มีนาฬิกา ย้านมันสิเลยเพล เฮามาสร้างน้ำทำบุญ บุคคลที่ทำคุณงามความดีเนี่ย อย่างน้อยๆ เนี่ย อานิสงส์ที่เฮาเห็นชัดเจนหนึ่ง หนึ่ง ชื่อเสียงอันดีฟุ้งขจรไปไกล เพราะว่าผู้ใดก็ตามในโลกนี่ ในประเทศไทยนี่ บ้านเฮาเมืองเฮานี่ ผู้เพิ่นสร้างคุณงามความดี บ่ว่าสิสร้างหยังก็แล้วแต่ เสียสละหยังก็แล้วแต่ เพื่อบ้าน เพื่อเมือง เพื่อสังคม ชื่อเสียงอันดีฟุ้งขจรไปไกล ทวนลมตามลม ไปทุกทิศทุกทาง คนดีย่อมคบหา ในเมื่อคนนั้นเพิ่นเป็นคนเสียสละ ได้สร้างประโยชน์ให้กับประเทศชาติ บ้านเมือง ถิ่นฐานบ้านเกิด วัดวาศาสนา คนดีก็ต้องเข้าไปหา ดีดูดดี ชั่วดูดชั่ว หมู่ไผหมู่มัน คือโยมแม่ออกคำผาเนี่ย เฮ็ดบุญมื้อนี้ คนที่มานี่เป็นคนดีหมด แม่นบ่แม่ออกว่า คนมาร่วมงานนี่เป็นคนดีหมด แม่นบ่ แม่น แม่นบ่ล่ะ แม่นบ่เชิญ แม่นบ่มีกระดาษไปเอิ้น คนดีก็มา แต่คันเฮาเลี้ยงเหล้าปึ๊บ บ่ต้องประกาศเด้ มาเอง ตั้งวงไพ่เดี๋ยวนี้ก็ซุมเล่นไพ่ก็มาทันทีเดี๋ยวนี้ หมู่ไผหมู่มัน แต่เฮาเฮ็ดดีนี่ คนดีย่อมคบหา เป็นที่รักของมนุษย์และเทวดา มนุษย์ผู้มีศีลมีธรรม จิตใจอันสูง ฮักแพงเฮา ปวงเหล่าเทพเทวดาก็ฮัก เพราะเพิ่นได้อนุโมทนาบุญนำ เฮาเฮ็ดบุญนี่บ่แม่นที่ส่งให้พ่อใหญ่ทวีอย่างเดียว ปู่ย่าตายายในวงตระกูลเฮาอย่างเดียว แม้แต่ปวงเหล่าเทพเทวดาเพิ่นฮู้ข่าวฮู้คราว ก็ย่อมอนุโมทนาสาธุนำ ญาติโยมต้องมั่นใจถึงขนาดนั้นเด้ แม้แต่ปวงเหล่าเทพเทวดาเพิ่นก็ร่วมอนุโมทนาสาธุ เทวดาก็ต้องการบุญคือกัน คนดีย่อมคบหาเป็นที่รักของมนุษย์และเทวดา ข้อที่สี่ ไม่หลงลืมสติตาย คนผู้สร้างน้ำทำบุญเฮ็ดสิ่งดีสิ่งงามอยู่เป็นประจำ เป็นประจำ จิตใจมันกอดเกี่ยวเกี่ยวพัน แช่อิ่มอยู่กับบุญ แช่อิ่มอยู่กับความดี คิดแต่ละเรื่อง เว้าแต่ละเรื่อง กระทำแต่ละอย่าง เป็นไปด้วยความถูกต้อง เป็นประโยชน์ตนประโยชน์ท่าน ประโยชน์ส่วนรวม มันสิเป็นจั่งใดบัดนี้ ในเมื่อจิตใจกับการกระทำทางกาย ทางวาจา ทางใจ เป็นไปเพื่อความถูกต้อง เป็นไปเพื่อประโยชน์ เป็นไปเพื่อบุญเพื่อกุศล ถึงเวลาสิตายจริงๆ กายกับใจสิแยกทาง บ่หลงลืมสติ เพราะมันคุ้น มันเคย มันชิน มันอิ่มอยู่กับบุญเนี่ย ไม่หลงลืมสติตาย ข้อที่ห้า เมื่อจากโลกนี้แล้วก็ไปสู่สุคติ อย่างน้อยๆ ก็มีสวรรค์เป็นต้น จั่งซั้นจั่งอนุโมทนาสาธุกับพ่อออกแม่ออกชาวอำเภอหนองแสง จังหวัดอุดรธานี อาตมามาแต่แรกๆ ตั้งแต่ คันจื่อบ่ผิดก็ตั้งแต่ปี 31 บวชพรรษาแรกช่วงปีใหม่ งานปริวาสบ้านแสงสว่าง หลวงตาประดิษฐ์ เพิ่นจัดงานนี่ เพิ่นก็ยังคือเก่าอยู่เนาะ เอา เพิ่น อาตมาว่าเพิ่นยังคือเก่าเด้ เปลี่ยนตั้งแต่หลวงพ่อเจ้าคณะอำเภอ อาตมาเป็นน้องเพิ่น แต่กี้เพิ่นก็ดำๆ จ้อยๆ บัดเป็นเจ้าคณะอำเภอล่ะ จั่งใดจั่งอ้วนขึ้น อ้วนขึ้น คายหลายบ่จักเนาะ เจ้าคณะอำเภอได้กินคายใหญ่ เลยอ้วนขึ้นซั้นดอก ตั้งแต่กี้มาเห็นเพิ่นตั้งแต่ปี 31 ก็มาเรื่อยๆ เรื่อยๆ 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 จักแม่นจักปีจั่งได้ห่างจนเพิ่นบ่ได้จัดพุ้นล่ะ เพิ่นบ่ได้จัดไปช่วงหนึ่ง จั่งซั้นได้ถือโอกาสซ้ำมายามถิ่นฐานบ้านเกิดบ้านเก่า ได้มีความคิด มีความคิดว่าอยากบวชต่อ อยากอยู่ต่อ อยากดำเนินฮอยตาม มาพ้อหลวงพ่อสมภพก็อยู่บ้านแสงสว่างเนี่ย หลวงพ่อสมภพ หลวงพ่อมหาสง่า หลวงตาประดิษฐ์ ก็ตั้งแต่พุ้น ก็เห็นเพิ่นทำการทำงานให้กับสังคมกับพระศาสนา ก็ โอ้ย เฮาสิมีบุญบ่น้อ อยากเฮ็ดคือเพิ่นเด้ อยากเป็นคือเพิ่น นั่นคือเพิ่นก็เป็นผู้จุดประกายเป็นแบบเป็นอย่าง มื้อนี้ถือโอกาสได้มาร่วมบุญนำเนาะ ฟ้าวอยู่จักหน่อย โยม ตอนแม่ออกไปนิมนต์ก็ว่าสิได้มาแต่นี่ล่ะ มื้อนี้เพิ่น พระเพิ่นไปซอยงานมาซุปีซุปี ย่าเพิ่นสิตายแล้วสั่งไว้ สั่งไว้ว่า คันย่าตายแล้วเฮ็ดบุญหาย่านี่ ไปนิมนต์อาจารย์ระวีมาเทศน์ให้แหน่เด้อ เพิ่นว่า เพิ่นก็มานำเอามื้อนี้อีก ก็เลยสิต้องฟ้าวบัดนี้ อันนั้นอยู่ศรีสะเกษ ห้วยทับทันบัดนี้ อยู่ร้อยเอ็ดก็คือกันบัดนี้ ขอความเมตตาอาจารย์มายาม 5 นาทีก็เอา 10 นาทีก็เอา จักสิว่าจั่งใด ออกมาแต่ตี 4 เด้โยม ตี 5 50 นาที ก่อนตี 4 พุ้นเด้นี่ ไปนี่มันสิฮอดยามใดก็บ่จัก เทื่อสิแล่นไปฮอดศรีสะเกษ เทื่อสิแล่นกลับมาร้อยเอ็ดอีก ก็รู้ตนเจ้าของอยู่ มื้ออื่นแฮ่งแต่โหดเหี้ยมกว่านี้อีก อยากเซา อยากเซา แต่มันก็เซาบ่ทันได้ ก็คือเห็นหน้าเห็นตากันจั่งซี้ ปีหนึ่งว่าสิบ่ไปแล้วล่ะ เซาไป เพิ่นเอาผู้ใดมาบัด เอาผู้เฒ่า ผู้เฒ่าหลังขดหลังโขมา มาขอบัดนี้ มันก็อดบ่ได้ รู้ตนผู้เฒ่า ก็เลยหลบมาแบบเก่าเนาะ เอาส่ำนี้เด้อ มื้อนี้ อนุโมทนาสาธุกับโยมแม่ออกคำผา แล้วก็พี่น้องญาติโยม ทั้งลูกเต้าเหล่าหลาน เด็กเล็กเด็กน้อย สู่ผู้สู่คน ถือว่าเฮาได้ทำหน้าที่ของความเป็นลูกเป็นหลาน ทำหน้าที่ของความเป็นพุทธบริษัท สืบทอดหลักธรรมคำสอนของพระศาสดา โดยการเฮ็ดบุญกฐิน และยังมีการฟังเทศน์ฟังธรรม มีการเจริญสมาธิภาวนา ขออานุภาพแห่งคุณพระศรีรัตนตรัย มีคุณของพระพุทธเจ้า มีคุณของพระธรรม คุณของพระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหลายทั้งปวง ที่ญาติโยมทั้งหลายได้สร้างได้ทำมา จงส่งไปถึงกระแสจิตวิญญาณของโยมพ่อออกทวี มาศวิเศษ พร้อมทั้งบรรพบุรุษปู่ย่าตายายผู้มีพระคุณของญาติโยมสู่ผู้สู่คนที่เพิ่นล่วงลับไปแล้ว ก็ขอให้เพิ่นได้มีส่วนบุญส่วนกุศลที่ญาติโยมได้สร้างได้ทำ เหมือนกับท่านทั้งหลายได้ทำโดยตนเอง ถ้ามีทุกข์ก็ขอให้พ้นไปจากทุกข์ ถ้ามีสุขก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้ายขอบุญกุศลเหล่านั้น จงสะท้อนย้อนกลับมาปกปักรักษา คุ้มครองหมู่เฮาทั้งหลายให้ได้มีสุขภาพกายที่สมบูรณ์แข็งแรง สุขภาพจิตที่สงบร่มเย็น อายุมั่นขวัญยืน เจริญงอกงามในศีลในธรรม คำสอนขององค์สมเด็จพระบรมศาสดา ให้ยิ่งๆ ขึ้นไปโดยทั่วกัน ทุกท่านทุกคนเทอญ ผู้เดียว